저희는 문구점에서 이거 시바 볼펜 파우치. 사고 지금 다이소로 왔습니다. 엄청 저렴하죠? 2,000원, 1,000원, 2,000원, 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 5,000원. 정말 싸죠? 맛있는 거 먹고 싶어. 이거 봐. 맛있는 거 먹고 싶어요. 여기 굉장히 싸요. 1,000원, 2,000원, 1,000원. 다도 없어진 거야? 여기 볼 거 없어. 여기 다 양말이랑 팬티랑. 팬티. 뭐 먹을 사람. 안 먹어, 배불러. 맞아, 배불러. 애기 거예요. 아, 그럼 우리 뭐해? 우리 다이소 왜 왔어? 이름표 만들어서 이렇게 여기다 붙이니까 3개? 붙잘 알아? 그래? 근데 원래 다 이렇게 이게 아, 돈은 마지막에 넣으래. 돈은 마지막에. 우리 어떤 걸로 할까? 아 마음대로. 아, 그럼 가방에다 붙여. 가방에다가. 집에 있는지. 아니, 귀여운 펫? 나 하나 있어. 1,000원이지. 야, 우리 어떤 거 할까? 나 1,000원이지. 네. 야, 그러면 귀여운 펫 할까? 6, 여기서 하나씩 골라. 7, 8. 아니 다 똑같은 거 할 거야. 우리 어떤 거 할래? 귀여운 펫? 8, 상콤달콤. 귀여운 펫? 9, 10. 숲속 산책. 뭐야? 눌러봐. 숲속 산책이 어딨어? 이거 하장. 이거? 이거 할까? 네. 나 이거 먼저 하고 있을게. 자, 저는 이거를 하고 있겠습니다. 나 먼저 하고 있을게. 내가 내가 들어? 소속 애칭. 소속은 괜찮죠? 뭐? 롱롱 프렌즈 하트로 하자. 천 원. 넣을게요. 다음 하고 돼. 얘들아, 아, 넣었어요. 내가 할래. 응. 나 롱원 프렌즈 하트 한 다음에. 이렇게. 넌, 아, 롱롱 프렌즈 하트 한 다음에 여기 이렇게. 저 이렇게 나왔어요. 그럼 넌 세롱이라고 써. 아, 아예 세롱. 아, 새로. 소소한지. 잠깐 끌게요.